ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 4 เดือนกุมภาพันธ์ พุทธศักราช 2569 ซึ่งตรงกับเดือน 3 ใต้ เดือน 5 เหนือ แรม 2 ค่ำ วันนี้เป๋นวันพุธ เป๋นวันตี้ 4 ก็อากาศท้องถิ่นก็เหน็บหนาวปอสมควร ตางกรมอุตุนิยมบอกว่าอากาศจะเย็นลง ญาติโยม เย็นลง ก็คงเย็นบ่เมินอะ เพราะว่าใก้จะเข้าหน้าร้อนเข้ามา ในช่วงนี้เฮาก็งดเว้นก๋านเผา ก๋านเผาขี้เยี่ยขี้ก๋ง อะหยังต่างๆ ต๋ามไร่ต๋ามนา ต๋ามบ้านต๋ามสวน เพราะหมอกควันพิษ มันทำหื้อระบบหายใจ๋เฮา PM.25 หายใจ๋เข้านี่บ่ค่อยสะดวก จะเป๋นหวัดเป๋นอาน เป๋นไข้เป๋นเมื่อย ต้องระมัดระวังเรื่องสุขภาพ สุขภาพนี่เป๋นเรื่องสำคัญ ญาติโยม สุขภาพก๋าย สุขภาพจิต เฮาก็ต้องเฝ้าระวังดูแลตนเองตนเก่า ตั๋วเก่าเฮา เพราะอายุขัยเฮาย่างเข้าวัยชรา วัยแก่ ทุกสิ่งทุกอย่างก็เปลี่ยนแปลงไปหมดในตนตั๋วเฮาเนี่ย ก่อนก๋านตี้ผ่านป๊นมา ร่างก๋ายเฮาเมื่อวัยหนุ่มวัยสาว วัยก๋างคน เยียะอะหยังก็ปราดเปรียวคล่องแคล่วว่องไว ถ้าเข้ามาปัจฉิมวัย อายุ 55 ขึ้นมาเนี่ย ทุกสิ่งทุกอย่างก็เปลี่ยนแปลง เปรียบเหมือนตะวัน เปรียบเหมือนดวงอาทิตย์ตี้บ่ายจ๊อยไปแล้ว มันบ่ายแล้ว บ่ายจ๊อย ต้องระมัดระวังเรื่องสุขภาพ เรื่องหยัง ร่างก๋ายเฮานี่ มันจะเจ็บไข้ได้ป่วย มันได้รับผลกระทบจากทางอาหาร ทางอากาศ และก็ทางก๋านสัมผัสกับสิ่งสภาพแวดล้อม ต้องดูแลตั๋วเองตั๋วเก่า พระพุทธเจ้าสอนเรื่องก๋านจะกิ๋นหยัง จะบริโภคหยัง อาศัยปัจจัยสี่เนี่ย หื้อได้พิจารณาปัจจเวกก่อน ปัจจเวกน่ะคือพิจารณาก่อนฉันก่อนใจ๊ ปัจจัยสี่มีอะหยังพ่อง นึ่ง เครื่องนุ่งห่มนะ เครื่องนุ่งห่มตี้เฮาใจ๊เฮาสอยตึงวัน สอง อาหารก๋านกิ๋น สาม ตี้อยู่อาศัย สี่ ยารักษาโรค เนี่ย ปัจจัยสี่ ปัจจัยตี้นึ่ง เครื่องนุ่งห่ม เครื่องนุ่งห่มตี้เฮาใจ๊เฮาสอยตึงวันนี้ก็จะเป๋นผ้าผ่อนต้อนสบาย แล้วก็เครื่องกันนงกันหนาว ก่อนใจ๊ต้องดูว่ามันสะอาดสะอ้าน มันเก็บไว้เป๋นปี๋ หรือเฮาสมควรตี้จะได้เอาไปตึงไปตากไปซัก อย่างผ้าห่มใหญ่ๆ ผ้านวมเนี่ย ญาติโยม ถ้าเฮาใจ๊แล้วจะเก็บแล้วต้องส่งมาซัก ตี้เปิ้นรับซักผ้าเครื่องใหญ่ มีหลายเครื่องเน่อ ในอำเภอฝางนี่นะ เปิ้นซักแล้วก็เก็บใส่ถุงใหญ่มัดจุก เฮาก็เก็บไว้ได้ละ เก็บไว้หลายปี๋ ปี๋หน้ามาใจ๊ใหม่ ปี๋นี้มันจะเข้าหน้าฮ้อนละ เฮาบ่ต้องไปซักเอง โอ้ ก๋านรับจ้างซักผ้าตี้ร้านก๊าต่างๆ นี่มันสะดวก ผู้เฒ่าผู้แก่ว่ามันสะดวก สะดวกสบาย ปายบ่ปอพับใส่ถุงอบ กลิ่นหอมเข้าไปแหม โอ้ สะดวกสบาย ตังวัดนี่ก็เหมือนกั๋น วัดเนี่ยของใจ๊ไม้สอยตี้เตรียมเอาไว้ต้อนรับแขก พาไปเนี่ย ปี๋นึ่งก็ต้องซักครั้งนึ่ง แล้วก็เก็บไว้เป๋นระเบียบเรียบร้อย เป๋นหมอน เป๋นผ้าปูนอน เป๋นผ้าห่ม แขกมาพาไปก็จะได้เอามาใจ๊ บ่หื้อมันสกปรก นี่คือเรื่องก๋านพิจารณา ก๋านพิจารณาก๋านใจ๊ผ้า ก๋านใจ๊เสื้อผ้าอาภรณ์ เฮาก็ย้อนมาเถิงญาติโยม เฮาใจ๊นี่ คือจะไปใจ๊เสื้อผ้าอาภรณ์ตี้มันลำบาก เตื้อก็ฟิตล้ำไป เตื้อก็สั้นล้ำไป เตื้อก็มันยังนุ่งได้อยู่ เฮาก็จะไปทิ้งไปขว้าง มาใจ๊ประโยชน์ กั๋นอุจาด กั๋นร้อน กั๋นหนาว เฮาบ่ต้องตวยไปต๋ามสมัยนักล้ำไป ใจ๋หื้อมันสมดุลกับสภาพร่างก๋ายวัยของเฮานะ อย่างเฮาเป๋นวัยแก่นี่จะไปนุ่งเหมือนกับวัยรุ่นหนุ่มสาวนี่ก็อายหื้อเปิ้นเด้อ อายหื้อเปิ้น อายหื้อคนตี้เปิ้นฮู้ นี่ก็เรื่องก๋านใจ๊เสื้อผ้าอาภรณ์ พระพุทธเจ้าสอนหื้อพิจารณาก่อน ใจ๊กันแดด กันลม กันฝน กันอุจาดต่างๆ ต่อไปก็เรื่องอาหาร ก่อนจะกิ๋นอาหาร บริโภคอาหาร หื้อปัจจเวก ปัจจเวกคือพิจารณาเหียก่อน ปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ เปิ้นพิจารณาอาหาร โดยเฉพาะสำนักใหญ่ๆ เนี่ย สำนักใหญ่ๆ ตี้เกยไปประพฤติปฏิบัติมา ตี้มีประสบการณ์ อย่างเช่นไปตี้วัดสวนโมกขพลาราม ของหลวงพ่อพุทธทาส สำนักวัดพระธาตุจีจอมทองเนี่ย เปิ้นจะทำอาหารเนี่ย ถวายเพลแบบบุฟเฟ่ต์ บุฟเฟ่ต์คือ เฮาก็ไปฮับต๋อน9 โมงเกิ่ง 9 โมงเกิ่งก็ไปฮับใส่บาตรของใผของมัน พิจารณาว่าอันใดตี้มันถูกธาตุถูกเนื้อ บริโภคลงไปนี่บ่เจ็บปุ๋มเจ็บไส้ ถูกกับโรค เราก็เอาพิจารณา ไปตักข้าวกั๋น ตักข้าวส่วนมากจะเป๋นข้าวหุงข้าวเจ้านะ มันเหมาะแก่ก๋านตี้เอามาสูนกั๋นได้ ตักข้าวแล้วก็ไปพิจารณาอาหารคาว อาหารคาวก็เป๋นน้ำพริกน้ำพง แก๋งนั่นแก๋งนี้ จากอาหารคาวก็เป๋นอาหารหวาน จะเป๋นผลหมากรากไม้ของหวาน และตักใส่บาตร หรือตักใส่ภาชนะ เป๋นถ้วยตี้เปิ้นเตรียมไว้ เอาพอดีพอดี ญาติโยม อย่าไปหื้อมันน้อยจ๋นเกินไป อย่าไปหื้อมันมากจ๋นเกินไปนี่ ปอแก่ต๊องแก่ไส้แก่ความอยาก รับประทานอาหารลงไปเนี่ย เพื่อกั้นหิว เพื่อความอยาก เพื่อมีก๋ำลังวังชาตี้จะได้ประพฤติปฏิบัติธรรมต่อไป บ่ใจ้กิ๋นข้าวแล้วปะต๊อ ปอปุ๋มยังแลนเลี้ยงอะ ปุ๋มใส่ยงยงยังแลนเลี้ยง ญาติโยม โอ้ แล้วก็ปุ๋มเข่ง ปุ๋มใส ปุ๋มใหญ่ หนังต๋าก็จะยานละ เต๋มปุ๋มหนังต๋ายาน ใค่หลับใค่นอนหำละนะ เปิ้นหื้อฉันกิ๋นแต่ปอดีนะ สำนักใหญ่ๆ นะ เฮาไปฮับอาหารเนี่ย เปิ้นหื้อพิจารณาอาหาร อย่างตี้สวนโมกข์นะ อำเภอไชยา หลวงพ่อพุทธราชนะ เมื่อเฮาพร้อมแล้ว เปิ้นจะหื้อเอาบาตรเนี่ย ไปตั้งกั๋น ไปตี้ฉันอาหาร ไปตี้ฉันอาหาร แล้วก็เอาบาตรตั้งไว้ตังหน้า ตั้งไว้ตังหน้า แล้วก็เปิ้นจะมีล้อเลื่อนนะ ล้อเลื่อนอาหารใส่ ล้อเลื่อนต่ำนั่นนะ เปิ้นจะล้อเลื่อนตังต้นตังเก๊ามาก่อน ล้อตี้นึ่ง ตี้เลื่อนเข้ามาก็เป๋นข้าวเป่าข้าวบ่ดาย ล้อตี้สองเป๋นกับข้าว เป๋นกับข้าว มาเถิงหน้าเฮาก็พิจารณากับข้าว อาหารคาว อาหารอย่างต่างๆ ล้อตี้สามก็เป๋นผลหมากรากไม้ ส่วนตี้เตรียมตั๋วไปฮับอาหารนั่นก็คือมีบาตร มีช้อน แล้วก็มีน้ำ น้ำใส่แก้วใส่หยังของตนของตั๋ว น้ำนี่เปิ้นบ่หื้อกาบสูนกั๋น บ่หื้อกาบสูนกั๋น พอล้อเลื่อนไปพ้น ผ่านพ้นไปละญาติโยม ล้อนี่บ่ปิ๊กแล้วเน่อ เฮาว่า โอ้ ติดใจ๋อันนั้นนี่บ่ปิ๊กละ เลื่อนไปตางหน้า เลื่อนไปหน้า สุดท้ายก็เลื่อนไปเถิงญาติโยม ญาติโยมรับประทานอาหารพิจารณาแล้วก็ เสร็จแล้วก็ถ้าเหลือก็เปิ้นก็ชำระสะสาง ถ้าบ่เหลือก็ล้างทิ้งขว้างหมด เออ นี่ก๋านพิจารณาอาหาร นี่ส่วนนึ่งตี้เฮาจะต้องไปพิจารณา ก๋านพิจารณาตี้อยู่อาศัย ตี้อยู่อาศัยนี่ก็คือ หอเฮือนเดือนดาวกุฏิ ตี้พักตี้พักพาอาศัย เฮามีสตุ้งสตางค์ปัจจัยก็แป๋งแต่ปอดี ญาติโยมจะไปแป๋งใหญ่ แป๋งใหญ่ล้ำไป โอ้ แป๋งสองจั๊นเสี้ยงเต้าใด เป๋น 10 ล้านน่ะ เป๋นหลายล้านน่ะ ญาติโยม บางทีอยู่บ่ค่อย ตังบนจั๊นบนก็บ่ค่อยได้ขึ้นละ โกะกะนะโม จะแป๋งไอ้ลิฟต์ก็มันบ่ปอแป๋งอะ สองจั๊นเอง อยู่ก็ตังจั๊นลุ่มเนี่ย ญาติโยมนะ แป๋งแต่ปอดีปอดี เปื้อความสะดวกตี้อยู่อาศัย ห้องน้ำห้องท่านี่สำคัญ จะไปแป๋งไว้ไก๋ เปิ้นแป๋งติดห้องนอนน่ะ ญาติโยม ติดห้องนอน เข้าห้องน้ำห้องท่าสะดวกสบายขึ้น ต้องเป๋นห้องน้ำตี้สะอาด มีลมพัดผ่าน บางทีห้องน้ำนี่ต้องติดพัดลมถ่ายเทนะ ญาติโยม พัดลมถ่ายเทก็คือพัดลมดูดอากาศ อากาศตี้มีกลิ่นออกไปเนี่ยนะ พอเฮาเปิดสวิตช์ เปิดประตูเข้าไป พัดลมนี่ก็จะทำงานอะ อย่างเฮาไปพักโรงแรมใหญ่ๆ เนี่ย พัดลมจะทำงาน โซ่ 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 เฮาก็เข้าไปห้องน้ำ ห้องน้ำก็ควรตี้จะสะอาดสะอ้าน มีน้ำเย็น มีน้ำอุ่น เออ บ่าเดี่ยวนี้นิยมอาบน้ำอุ่น น้ำอุ่นนี่ญาติโยมนะ อาบนักล้ำไปปะ เซลล์มันต๋ายนะ เซลล์ร่างก๋ายเฮาต๋าย เปิ้นบ่ค่อยจะส่งเสริมเต้าใด หื้ออาบน้ำเย็น สมัยครูบาดอยลางเนี่ยนะ ครูบาวัดดอยลางปางต้นเดื่อ ครูบาสิทธิ เปิ้นจะอาบน้ำเย็นตลอดนะ ญาติโยม บ่ว่าหนาว บ่ว่าเหน็บ อาบทั้งเจ๊าทั้งเย็น เพราะว่าร่างก๋ายกระปรี้กระเปร่าดี ครูบาก็อยู่ได้เถิงอายุ 90 ป๋าย ดู เพราะอาศัยอาบน้ำเย็น ดูแลร่างก๋าย อันนี้ก็คือในบ้านในจองกุฏิวิหารศาลา บัดนี้วัดวาอารามต่างๆ ตี้แป๋งห้องน้ำ เปิ้นบังคับเลยนะ ห้องน้ำคนพิการ คนแก่วัยชรา เป๋นห้องน้ำตี้เปิดเข้าไปแล้วเป๋นประตู๋ไหล ประตู๋ไหล แล้วก็มีห้องน้ำคนพิการ มีตี้ก๋ำ ตี้หาว ตี้ลุกขึ้น ตี้หยังนะ ไป ปออย่างเฮาไปลง ไปห้องน้ำ แถวไอ้ปั๊มน้ำมันน่ะ ตี้บริการปั๊มน้ำมัน เปิ้นจะมีสวิตช์บอก สวิตช์แดงๆ น่ะ ถ้าเฮามีเหตุเพศภัยอันใดเกิดขึ้น เกิดหน้ามืดต๋าลาย ก็กดสวิตช์เนี่ย เปิ้นจะมาจ้วยเหลือได้ทัน อันนี้ความสะดวกสบายดูแล สิ่งตี้เป๋นปัจจัยตี้สาม ตี้อยู่อาศัย ต่อไปปัจจัยตี้สี่ พิจารณาก่อน จึงบริโภค เรื่องของยุกยารักษา ยาบ่าเดี่ยวนี้ญาติโยม ยาไทย ยาเมือง ยาปื๊นเมือง ยาปื๊นเมืองตี้เป๋นลูกกลอนนี่ละ ญาติโยม ลูกกลอนตี้เปิ้นขาย มาขายเนี่ย บางทีผสมด้วยยาแก้ปวด สารอะหยังตี้ทำหื้อหายปวดเนี่ย เฮาก็ไปติด มันไปกัดกระเพาะเน่อ ไปกัดกระเพาะกัดหยัง กิ๋นเข้าก็บ่เป๋นผลนักล้ำไป กิ๋นมากกิ๋นเดอะ กิ๋นนักล้ำไป เฮาไปโรงพยาบาลเปิ้นจะเขียนฉลากยา กิ๋นก่อนข้าว ฮับประทานก่อนข้าว กิ๋นหลังอาหารเนี่ย ก็ต้องกิ๋นไปต๋ามกาลเวลา กิ๋นหื้อหมดนะ กี่วันกี่วันเนี่ยเปิ้นจะบอก ตี้โรงพยาบาลนี่เปิ้นจะบอก อย่างเฮาเป๋นไข้เป๋นเมื่อย เปิ้นหื้อกิ๋นยานั้นยานี้ แก้อักเสบอย่างต่างๆ พอกิ๋นไปสักวันสองวันมันหายนี่ ไปทิ้งยาละ เปิ้นว่ากิ๋นหื้อมันหายมิด หายมิดก็คือหายแต๊ๆ นี่ หายแต๊ๆ ไปฟั่งฟ้าวฟั่งหยุดยั้งยาเตื้อ พิจารณาเหียก่อนแล้วก็ค่อยกิ๋น กิ๋นเวลาใดเมื่อใด อันนี้ก็คือยุกยารักษา ยาสามัญประจ๋ำบ้าน นี่ ทุกบ้านต้องมีตู้ยา ตู้ยาสามัญประจ๋ำบ้าน ยาแดง ยาใส่แผล ยาหอม ยากั๋นโรคกระเพาะ แก้ท้องอืดฝืดเฟ้อ นี่ก็เป๋นยาด่วน พลาสเตอร์ ปิดแผลอะหยังต่างๆ ยาล้างแผล แอลกอฮอล์ล้างแผล ไฮโดรเจน อะหยังเนี่ยต้องเก็บไว้ ใส่ตู้ไว้ เฮาว่าเฮาบ่เจ็บบ่เป๋น บ่สะดุดหกล้มอย่างนี้บ่ได้นะญาติโยม เป๋นสามัญประจ๋ำบ้าน ใก้ตั๋วใก้ชิด อันนี้ฝากไว้ และก็ยาแหมประเภทนึ่งคือสมุนไพรใก้ตั๋ว สมุนไพรใก้ตั๋วนี่ก็คือปลูกสมุนไพรไว้รอบบ้านนะ สมุนไพรเป๋นขิงข่าตะไคร้ อะหยังต่างๆ นี่เป๋นสมุนไพรหมดนะ นะญาติโยมนะ เฮาจะแก๋งหยังก็ไปเอาขิงข่าตะไคร้ จักไคร้หยังมาซอยๆ ต๋ำ เป๋นสมุนไพร ยิ่งเฮาไปกิ๋นไส้อั่ว ไส้อั่วใดตี้มีสมุนไพรนักๆ บ่เปิ้มบ่มันจ๋นเกินไปเนี่ยก็ชอบนะ ชอบกิ๋น ชอบรับประทานไส้อั่วตี้มีสมุนไพรนักๆ บางทีไส้อั่วบางเจ้ามีแต่มันหมู จิ๊นหมู เป๋นมันเยิ้มอะ ญาติโยม ไปสะสมไขมันในร่างกายเพิ่มทวีคูณขึ้น ต้องระมัดระวัง ตี้อู้มานี้ก็เพื่อว่าหื้อเฮาได้ฮู้จักบริโภคปัจจัยสี่ บริโภคเครื่องใจ๊ไม้สอย บริโภคอาหารก๋านกิ๋น และตี้อยู่ตี้อาศัย ปัจจัยสุดท้ายก็คือยารักษาโรค ยารักษาโรค เพราะโรคภัยไข้เจ็บมีกั๋นจู้ผู้จู้คน จะมีมากมีน้อยอยู่ตี้เฮาได้รับผลกระทบ รับผลกระทบ ต้องดูแลกั๋นนะญาติโยม ป้อแม่แก่เฒ่าวัยชรา ลูกเต้าบุตรธิดาต้องเข้าไปผ่อกอยดูแล เซาะว่าหากิ๋น อาหารเสริมหยังก็ซื้อไปหื้อต้าน เฮาก็อยู่กั๋นใก้ชิดดูแลกั๋นต่อไปจ๋นกว่าชีวิตจะหาไม่ นี่ฝากไว้ วันนี้ได้มาปะมาปบญาติโยมท่านสาธุชน ก็เห็นจะว่าสมควรแก่กาลเวลา วันเสาร์ตี้ 7 เนี่ยญาติโยมนะ เป๋นวันเสาร์ ญาติโยมจะนำซองผ้าป่ากองทุนวิทยุชุมชนคณะสงฆ์อำเภอฝางไปแจกก็มาวันเสาร์เน่อ วันเสาร์ตี้ 7 เนี่ย ใผอยู่จอกใดแจ่งใดจ้วยประชาสัมพันธ์ แจกซองตั้งกองทุน และวันตี้ 14 เสาร์ต่อไป เป๋นวันแห่งความรัก วันวาเลนไทน์ วันแห่งความรักเสาร์ตี้ 14 วันนั้นเฮาจะตอดผ้าป่าสามัคคี ภาคเจ๊า 9 โมงเกิ่ง จะนิมนต์ตุ๊เจ้ามาเจริญพระพุทธมนต์ก่อน สวดมนต์เป๋นมังคละเป๋นมงคลถวายภัตตาหารเพล ภาคบ่าย 13 นาฬิกา บ่ายโมง เฮาก็จะเริ่มพิธีถวายต้นผ้าป่า กองผ้าป่า เป๋นกองทุนสร้างวิทยุชุมชนคณะสงฆ์อำเภอฝาง ซึ่งมีความจ๋ำเป๋นและสำคัญ เพราะว่าเฮาได้ซื้อเครื่องใหม่ ได้ปรับปรุงเครื่องเสียง ได้ความถี่ใหม่ 88.50 แล้วก็ได้ต่อเติมเสาวิทยุใหม่ เสียงก็จะชัดเจนขึ้นเน่อญาติโยม และวันตี้ 7 เมื่อคืนนี้ก็จะได้เอาซองไปมอบหื้อแก่ปี้น้องศรัทธาวัดท่ามะแกง เพราะจะได้ไปเตสน์ในงานเข้ากรรมตี้หั้นนะ จะได้ไปฝากบอกบุญหื้อแก่ปี้น้องบ้านท่ามะแกง อำเภอแม่อายนะ ก็ได้ปะได้ปบกั๋นวันตี้ 7 เมื่อค่ำเมื่อคืนเน่อ อันนี้ก็ฝากไว้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางหมดเวลา เวลาหมด ก็ต้องขออำลาพาจาก จากญาติโยมท่านสาธุชนไปก่อน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา โดยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร